నాడు భూములు దాగలు పంచి పెట్టినప్పుడు ఏ కొడుకును అడిగి పంచి పెట్టినావు, ఏ కోడలు అడిగి పంచి పెట్టినావు అన్నాడు. పెద్ద కొడుకు ఆ మాట అన్నాడు, చిన్న కొడుకుకి ఈ మాట అన్నాడు. ఎవరి ఇళ్లలో పోయి వాళ్ళు తలుపులు ఎదుగున్నారు. ఎవరి కొడుకులారా కలి కొట్టు అన్నా కనక కొట్టు అన్నా నాదే ఇప్పుడుగా నా పుడుగ పాడు. అయ్యా
చేసినాని వాళ్ళ వల్ల ఏడుతాండి. ఇంటి ముందడికి పెద్ద కొడుకు వచ్చిండే అన్నడెరికేనా బామా. నాకు రోగం వచ్చిందిరా కొడుకని నేను చేతులు దాపుతేనే బామా. నీకు రోగం వచ్చింది నువ్వు చచ్చినా నీ ముఖం చూడనన్నాడు. నువ్వు బతికి ఎవరు ఉద్ధరిస్తానవరా నీ బతుకు పాడవాడు అన్నాడే బామా. మరి ఆ కొడుకు ఇంతకు వేయండు బామ. ఈ కొడుకు ఇట్లా అన్నాడారు నేను చిన్న కొడుకును వెళ్తే ఆ కొడుకు తలుపులు తీసుకొని ఆ గిట్లగా చెడు కొడుక నాకు రోగం వచ్చింది నేను బతకరాని మన కొడుకు చేతులు దాపుతేనే బామ. నీకు రోగం వచ్చిందిరా నువ్వు చచ్చినా నీ ముఖం చూడ. నువ్వు మూడు పాలు పెట్టేటప్పుడు ఏ కొడుకుని అడిగినావు ఏ కోడలు అడిగినావా అని ఆ కొడుకు తల వలుపుకొని ఇంట్లోకి వేయండు బామ. పెద్ద కొడుకు కట్టన్నాడు చిన్న కొడుకు గిట్లన్నాడు బామ. ఇక నేను బతుకా బామ నేను బతుకా బామ నీకు నాకే బామ నీకు నాకే బామ పది బామా ఆడదానికి బదారు వదిలేదే బామా. నీరున్న నాడు నీకే ఒక్క నాడు అంగట్ల ధర తెలియదు బామా ఇంట్లో ఖర్చు తెలియదు. అమ్మ వీరి బిడ్డు నేను అన్ని తీర్ల తెచ్చి పెడితే నువ్వు అంట అంటుకొని తినేదే బామా. ఇక నీరు పోతా ఉన్నా బిడ్డలే నీరాడో నా పాప గారి శివుల తోరిన లేదు బిడ్డు. నువ్వు పోయండు వాళ్ళు బుద్ధివంతురాలు అయినాక బిడ్డ అమ్మా నువ్వు ఒక్కదానివే ఉన్నావు. నా బాబు ఏడి అని ఎవరు నేను పోతాన బామ. ఈ బిడ్డ లేని నాడు మనం కోటి నిధులు కొల్లారు పనులు కట్టినవే బామ. మన గర్భాన బిడ్డ కలిగింది బామ. నేను చచ్చి పేరంక నీకు ఏ కొడుకు తోని బాధో ఏ కోడలు తోని బాధో. కోపం వచ్చి పెద్ద కొడుకు తిడితే ఈ బిడ్డను ఎత్తుకొని నువ్వు చిన్న కొడుకు కొడుకాలి నువ్వు చిన్న కొడుకు కాళ్ళు మొక్కి బతుకు బామా. కోపం వచ్చి చిన్న కొడుకు చిన్న కోడలు తిరితే వాళ్ళ ఇంటికా నుంచి నువ్వు పెద్ద కొడుకు ఇంటికి వచ్చి నువ్వు పెద్ద కొడుకు కాళ్ళు మొక్కి నువ్వు కోడళ్ళ కాళ్ళు మొక్కి నువ్వు వాళ్ళ ఇంటి ముందు నువ్వు బతికే బామా బతికే బామా నీకెన్ని కట్టాలో బామా.